ยาพ่อยาตานะ บวชเข้ามาคือเห็นแต่เรื่องเก่าๆ นี่แหล้ว พระท่านวิรุณเพิ่นเทศน์อยู่วัดป่าโพง มันเป็นหลาย เพิ่นว่าเพิ่นเห็นยาพ่อยาตา โอ้ย เป็นยาพ่อยาตาศึกษาก็ได้ เพิ่นว่า จงเอาไว้แต่ยาท่านวิรุณ เพิ่นว่า เพิ่นชื่อยาท่านวิรุณ โอ้ย เท่านี้มันคือกลอนพอฟังบุตัวยาพ่อยาตา คือฮอดแต่ลูกแต่เมีย นั่นแหละ มาบวชนี่ก็คือใจสิขาดนี่ คันผู้มีลูกมีเมีย ปะแล้วก็อยากได้คืน ว่าจั่งซั้น อันเรามันเป็นกาม มันว่ากามตัณหา ตัณหาในกาม บัดนี้คิดถึงลูกเด้ บัดนี้ รักลูกเหมือนเสือกผูกคอ เพิ่นว่า ฮักเมียคือปอผูกศอก บัดนี้ ลูกนี่มันจ้องจำเฮา เห็นบ่เสือก เสือก เสือกคือความรักความใคร่นะ เป็นห่วงเขาได้บัดนี้ โอ้ย ย้านมันเป็นจั่งซั้น ย้านมันเป็นจั่งซี้ บ่เห็นบ่ ยาพ่อหนึ่งมาบวช ว่าแม่นปาเมียมาคัก มา เคยบวชอยู่วัดป่าโพง ผัดมาบวชอยู่นี่ เทื่อสุดท้ายเด้ เพิ่นว่าซั้น เทื่อสุดท้ายสิบ่กลับไปอีก เพิ่นว่า สิเฮ็ดคือพระพุทธเจ้า เพิ่นว่า ได้ลูกจักคนดอก สองคนพุ้นเด้หั่น บวชไปบวชมาน่ะเป็นห่วงลูก ว่าซั้นว่า แต่ว่าก็พออยู่เมือยามบ้าน เมือยามบ้าน ว่าสิเมือเบิ่งลูก มันไปพ้อแม่มันนำ แม่นั่น ลาวซัดเสียมเหียนใส่ ว่าสิอยู่ไปเรื่อยๆ ไผสั่งไผสอน ให้บวชพรรษาเดียวจั่งใดสิสิกหรือบ่สิก หรือว่าจั่งซั้น ยังแต่ลาวสิเอาแก้ผ้าเหลืองออก สิเมือสิกอยู่ดอก คันสิเอาปานนี้บัดนี้ นั่นแล้ว เขาผูกมัดไว้ ห่วงลูกก็ปานนั้น ว่าซั้นว่า ย้านลูกบ่ได้ผัว บางทีมันสิไปหาผัวให้ลูกสาว โอ้ย ก็จะแม่นโพดแม่นเหลือ มันก็เรียนบ่ทันจบ เพิ่นว่า มันอายุมันหลาย ได้ 22 ปี เพิ่นว่า เพิ่นสิไปเรียนหนังสือซ่อยลูก สิแม่นเพิ่นคิดเป็นห่วงเป็นใยเอาแล้ว โศกเศร้าโศกาพิไรรำพัน จักแม่นเรื่องอีหยัง เว้าแล้วว่าปล่อยวาง คันเฮาคิดเฮาก็บ่ส่งเสริมมัน มันก็แล้วอยู่เด้ เพราะนั่งไปเอาเป็นเอาตายออกไป สิพาฮั่งพามี ทั้งที่แท้บ่มีอีหยัง มีแต่ความคิด นั่นแหละ ออกไปบ่ได้ยังใจก็ตอกเหล้าต่ออีก บาดหนักกว่าเก่า เอายาหมามาสูบอีก เมากว่าเก่า บาดนี้ ทั้งหลายเพิ่นคิดฮอดลูกฮอดเมีย ก็ยังธรรมดา ไปคิดฮอดสุรา สรณังคัจฉามิ บาดนี้ กินได้บ่เต็มบาตรได้บาดแล้วไป นั่นเนี่ย นั่นน่ะ กามอย่าไปคิดมัน ทุกข์ซื่อๆ บาดนี้พวกนี้คันตายไปเด้ บาดนี้ ตายโดยความรัก ตายโดยความใคร่ ตายโดยความพอใจในวัตถุสิ่งของเงินทองทั้งหลายเนี่ย บาดนี้จิตมันเป็นห่วง บาดนี้ พระพุทธเจ้าเพิ่นว่า ตายด้วยความห่วงใย บุคคลนั้นเมื่อละโลกไปแล้ว ย่อมไปมีคติอยู่สองอย่าง เพิ่นว่า หนึ่ง จะไม่ต้องไปตกนรก เพิ่นว่า สอง จะมาเป็นเปรตหรือสัตว์เดรัจฉาน เพิ่นว่า เทื่อก็เป็นเปรตอยู่เฮือนเด้หั่นนะ เป็นเปรตอยู่เฮือน บ่ได้เกิดง่ายเด้นั่น เทื่อก็ไปตายเป็นหมูเป็นหมาซะแล้ว อยู่ในหั่นนะ บาดนี้ เป็นหยัง เพราะความห่วงความใยนั่นแหละ มันเป็นเองเด้ บางคนบวชแท้ๆ ไปฮักหมาแฮงก็มีอยู่เด้ ฮักหมาแฮงนะ ฮัก เพิ่นห่วงบักฮุนเซนเพิ่นกับบักมาเน็ตเพิ่น ไปไสก็ไปนำ ห่วงเตี้ย ไปไสก็ บางคนก็ครูบานั่นแหละ กินอิ่มแล้วยังบ่พอ หมาบ่ได้เอามานำ ว่าซั่นว่า ใส่ถุงบักใหญ่เอาไปใส่นั่น ให้หมา เพิ่นว่านะ หมาบักฮุนเพิ่น บักดำเพิ่น โอ้ย บาดนี้เพิ่นบ่มีหมู่ บาดนี้ เฮ็ดหยังหยอกหมา บาดนี้ โอ้ย คอแหมเว้ย อันแล้ว ก็เป็นเองนะบัดนี้ ฮักอันใดมันสิไปเป็นอันนั้นน่ะนะ ย่านในเรื่องมัน คันฮักเฮือน เพราะว่าไปตายเป็นกับแก้บัดนี้ เฝ้าเฮือนอยู่หั่น จบแท้ จบแท้อยู่ ยามมื้อแลงมา ขี้เกียจอีก จุด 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 ฮักลูกเพิ่น ฮักหลานเพิ่น จิตมัน เฮามันปรุงมันแต่ง เฮาไปเพิ่มมัน ผู้ใดอยากสึกไปหาเมีย เซาได้แล้ว ระวังมันสิตายเป็นกับแก้อยู่หั่นในหั่น อันแล้วเขาว่า เมื่อบุคคลเหล่านี้ เพิ่นว่า ไม่หัดปล่อยวาง เพิ่นว่า เมื่อเขาตายจากโลกนี้ เขาจะเป็นสัตว์เดรัจฉาน หรือเป็นเปรต หรือสัตว์นรกก็ได้ เพิ่นว่า มันเป็นตาย้านเติบอยู่เด้นั่น สิว่าได้หั่น เห็นบ่ ลางคนตายเป็นห่วงนา ห่วงไฮ่ ห่วงนานะ บ่ไปไสเด้ อันเนี้ย ออกพรรษาเพิ่นน่ะแผงฤทธิ์โลดดอก แต่ละคน สึกก่อนนา มันว่านะ สึกไปก็ไปเฮ็ดแนวเก่าหั่นล่ะ แล้วบ่เป็นต่อมามันเฒ่าเด้บัดนี้ ความห่วงกันนี้ เขาว่ากามตัณหา ตัณหาในกาม กามเนี่ยมันบ่เคยเฮ็ดให้ผู้ใดอิ่มเด้ เพิ่นว่า กามย่อมไม่มีการอิ่ม เพิ่นว่า นั่นแหล้ว อยากได้ ได้แล้วก็อยากอีกนะ ตัณหาทั้งหลายไม่อิ่ม ไม่อิ่มด้วยการได้ เพิ่นว่า ได้หลายปานใดก็ยังมีอยู่คือเก่า คันบ่มีสติสัมปชัญญะมากำหนดรู้ ตัดมันไว้ ถ้ามันสิเกิดความรักความใคร่ กำหนดรู้เท่าทัน พุทโธ พุทโธ ลัดโลด ตาย กามนั้นก็เหี่ยนเข้าโลดนะ อย่าไปกะว่ามันน่ะ อย่าไปห่วงมันเถาะ คนก็เฒ่าพอตายนะ เคยบอกกับหลวงพ่ออยู่อัน ข้าน้อยว่าสิสึก เพิ่นว่าซั่น วางไว้ๆ นะ เป็นหยังล่ะพ่อสิสึก คือฮอดลูก เพิ่นว่า ไปบุญกฐินนะ คือฮอด ย่านเขาบ่ใหญ่ ว่าซั่น ลูกจนบัดสิได้ไผได้เขยหมดบ่แฮง มันสิมาห่วงมาใยอิหยังกัน เฮ็ดนำบ่ได้ ย่านบาป เพิ่นว่า ก็ได้ตัวมีศีลมีธรรมอยู่นั่นนี่ พ่อก็เฮ็ดได้ อย่างแหล้ว ห่วงที่บัดนี่ เพิ่นว่า แต่ก่อนก็บ่ห่วงปานใด บัดมาบวชปรุงโดดแต่งขึ้นนั้น กินข้าวบ่หวานจานแกงบ่แซ่บ มันฆ่าเจ้าของเด้นั่น อย่าไปรักไปใคร่หลาย ก็เตรียมตัวไปสู่โลกหน้านี่เว้ย หาโลกิยะสมบัติ สมบัติทางโลก เขาก็หาแล้ว นั่นเนี่ย บัดนี้ สมบัติที่ไปสู่โลกหน้า เขาว่า นั่นน่ะ อริยทรัพย์ ทรัพย์สิไปสู่โลกหน้า คือเฮาบำเพ็ญภาวนานี่ล่ะ หรือทรัพย์อย่างยิ่งคือพระนิพพาน ก็อันหนึ่งเด้ แล้วก็หาไว้ซั่นแล้ว หัดปล่อยหัดวาง เป็นโยมก็ตาม เป็นพระก็ตาม อย่าสิว่าของกู อยู่ซื่อๆ กำหนดรู้ พุทโธ พุทโธไป มันสิคิดไปไสก็กลับมาอยู่พุทโธ ลมหายใจเข้าออกหั่น กามมันก็เมิดไปเด้ เมิดไป เมิดไป มันก็เลยสงบเองมันบัดนี่ มันเย็นบัดนี่ คันคิดบัดใดมันฮู้ว่าเป็นทุกข์มันก็เซาคิด อันนี้ฮู้เป็นทุกข์ ไปสิกตื่มเข้าไปอีก แฮ่งไปทุกข์ตื่มอีกจั่งซี้นะ อันเนี้ย คันสมมุติว่าผู้อยากสิกว่า คือสิสำบายวันน่ะ โอ้ย เพราะปานนั้นล่ะ เฒ่ามาเท่าใดแฮ่งห่วงแฮ่งใย มันห่วงสังขารเจ้าของบัดนี่ มันแก่เด้ มันเจ็บเด้บัด ไผสิซ่อย หลานมันก็บ่ได้ซ่อยเด้ มันก็โตไผโตมัน โตพระบุญทันก็ต่างหากซั่นแหล้ว จิตเฮามันเศร้าโศกบัดนี้ บ่ฝึกบ่หัดนี่ กามตัณหาบัดนี้ โอ้ย เล่นงานเอา พุทธเจ้าเพิ่นตรัสรู้ใหม่ๆ นางราคะ นางตัณหา นางอารดี เป็นลูกสาวพญามาร สวัสดิงสามาร มารชั้นสูงเด้ สวรรค์หกชั้น ชั้นที่หก มารนี่บ่อยากให้พระพุทธเจ้าตรัสรู้ กลั่นแกล้งทุกระยะ ก่อนสิตรัสรู้นั่น พระพุทธเจ้านั่งอยู่ใต้ฮ่มโพธิ์นี่ เฮาสิบ่ให้เพิ่นนั่งสมาธิ ว่าซั่นว่า หม่องพระพุทธเจ้านั่งนั่นก็นะ โสธิยพราหมณ์นะ เอาหญ้าคาให้ฮองนั่ง มันว่าเป็นบัลลังก์ขึ้นมา มัน บุญสิได้ตรัสรู้ โอ้ย เฮาสิกลั่นแกล้งพระโคดม ว่าซั่นว่า สิไปไหนบ่ได้ ว่าซั่นว่า เพิ่นก็แปลงกาย เฮ็ดให้ลมหั้นแหล้ว พัดลงมา พัดง่าไม้ง่าตอกลง เพิ่นก็เฉย ออกจากหั้นพัดฝน เขาเอิ้นว่าฝนเป็นไฟนะ มันลุกบึบบับบึบบับ คือเขาทิ้งลูกระเบิดนี่ก็เฉย เพิ่นก็สมาธิอยู่ โอ้ บ่หนีบ่ เพราะว่า เฮ็ดจั่งใดก็บ่หนีบาดนี้ เลยเอาลูกน้องไปขู่เพิ่น พระโคดม ว่าซั่นว่า สถานที่ท่านนั่งนั่นมันบ่แม่นของผู้ใด ของข้าพเจ้า เพิ่นว่า เจ้าได้อิหยังเป็นหลักฐาน เพราะว่า พัดไปอวยใส่พญามารเป็นแสนมัน เป็นไดลูกน้อง เขาว่า แม่นของเฮาบ่ แม่นครับ นาย ว่าติเนาะ ใช่แล้วนาย ติว่า ครับผม ว่าติว่า โอ้ย นั่นแล้ว ไสหลักฐานพยานของเจ้าอยู่ไส ว่าซั่นว่า พระโคดม ว่าซั่นนะ เฮาก็มีอยู่แล้ว เฮาสร้างบารมีมาสี่อสงไขยกับแสนกัป ว่าซั่นว่า เฮาให้ทาน บารมีทานเฮาก็มี กับบารมี 10 ทัศเพิ่นนะ เฮาเคยให้ทาน เพิ่นว่า ทานยามใด เฮาก็หลั่งน้ำสิโนทก เพิ่นว่า หลั่งไว้ว่า น้ำนี่เป็นพยาน คันได้ถิ่มแล้วสิบ่เอาคืน เพิ่นบ่เอาคืนเด้ เหมือนกับน้ำเทลงขี้ดินนี่ เฮาสิบ่เสียดาย คันออกบวชก็สิบ่สิกนะ เป็นเด้ปาน โอ้ย ว่าซั่นว่า แต่ว่านางธรณีลาวเก็บไว้ให้เบิด เก็บน้ำ มีเจ้าธรณีผู้รักษาแผ่นดินนะ น้ำที่ลาวเก็บไว้ม้วนผมของลาวมันเป็นฤทธิ์เป็นเดช ข้าพเจ้านี่แหล้ว พระองค์เคยได้ทานมาสี่อสงไขยแสนกัปนี่ ข้าพเจ้าก็เลยเก็บน้ำของพระองค์ไว้ มันยินบ่หลายเด้ ข้าพเจ้าสิรีดหลักฐานพยานออกให้เบิ่ง ว่าซั่นว่า น้ำที่พระองค์เคยได้สร้างบารมีไว้ ลาวก็รีดออกไหลจอก นิทานว่า ก็มีรูปอยู่ตั๊ว น้ำมันจั่งใดจะเป็นแจ้งขึ้นมาบาดนี้ พวกพญามารเนี่ยถิ่มอาวุธเลย หายใจบ่ออกติละบัดนี้ เอาไปแล้ว แข่ก็มีบาดนี้ นิมิตเป็นแข่นำ ไปคาบพญามารกินกับปานนั้น มันก็พากันหนีหมดติละบาดนี้ โอ้ย แปนเอิดเติด มีตั้งแต่อาวุธยุทธภัณฑ์เพิ่นถิ่มไว้ อันเนี้ย สู้ตาย อันเนี้ย ทานเฮานะ บารมีเฮาเคยทานเท่านั้นเท่านั้น บารมีเคยรักษาศีลเฮาก็เท่านั้น บารมีเคยได้บวชนะ บารมีเคยได้อบรมปัญญา บารมีเคยตั้งสัจจะอธิษฐาน ทำความเพียรขันติบารมีไล่ไป โอ้ย พญามารชนะแล้ว บ่เห็นว่าอยู่พระหงส์ มันก็เขาเอาไว้อยู่ก่อนหนึ่งอยู่ตั๊ว นั่นแหละ ไว้แล้ว เอาชนะมารโดยวิธีเนี่ย เอาชนะพญายักษ์อีก อันโดยขันติ นั่นแหละ มันเป็นกาม เพิ่นว่า อันบ่ตั้งใจตัดมันบ่ได้เด้ เพิ่นว่า มันเฮ็ดให้เฮาตกนรก เป็นฟืนเป็นไฟ บาดนี้คันบ่ได้ตามความมัก มันก็เป็นโทสัคคิ บาดไฟคือโทสะ บาดนี้ ไหม้คือกัน บาดนี้ โทสัคคิ ไฟคือโทสะ สิ่งใดที่บ่ได้ตามมัก บาดนี้มันโศกเศร้าโศกาภิไลยรำพัน เกิดเป็นไฟคือโทสะ บาดนี้ มันบ่ธรรมดาเด้นั่น บางคนก็โกรธกัน จองล้างจองผลาญกัน ตีกันพุ้นแหล้ว ฆ่ากันพุ้นแหล้ว คันอยู่ในระดับประเทศก็ยกกองทัพใส่กันพุ้นแหล้ว คันหัวหน้าเพิ่นผิดกันว่า นั่นแหล้ว ปืนกูดีกว่าปืนมึง ของกูดีกว่า จรวดกูไวกว่า อ้างแหละบัดนี้ อ้างความฉิบหาย นั่นแหล้ว จักประเทศใดพวกนี้ บ่อยากเว้า อดบ่ได้ มันเป็นไฟคือโทสะ เครียดบัดนี้ เครียด มันเครียดนำกันเด้บัดนี้ เครียดประเทศต่อประเทศ ประชาชนก็เครียดให้กัน หัวหน้ามายิงสิเฮือนซานบ้านช่องกัน บ่เห็นบ่ รัสเซียกับยูเครนมา อยู่แต่เฮาก็มีแหน่ เล็กๆ น้อยๆ ฟ้าเปิดนี่มันก็สิเมี้ยนเมากันอีกอยู่บ่จัก มึงอย่ายิงมาใส่ศาลากูเด้อ กูเฮ็ดทุกๆ ยากๆ เด้หั่น เว้าม่วนเป็นสละวา ว่าสิว่าเว้าการเมืองเนาะ อันแล้วมันเกี่ยวกับโทสะ บาดเครียดให้กันบาดนี่ เฮาออกไปนี่มันบ่สิมีแต่ฮักเด้บาดนี่ มันเฮ็ดบ่ถืกคอก็เครียดเด้บาดนี่ มึงบ่สมกูเลี้ยง กูเฮ็ดนำมึงดี มึงก็บ่เฮ็ดนำกูบาดนี่ โมโหโทโส เกิดทะเลาะวิวาทกัน นี่เขาว่าไฟคือโทสะบาดนี่ โอ้ย เมียน่ะอยู่นำกันดีๆ บางมื้อมันก็จากใส่กัน เนี่ยก็ไฟอันหนึ่งบาดนี่ อันแล้ว ตีแต่กัน กูดี มึงชั่ว มึงเป็นตะกั่ว กูเป็นทองคำ ไผก็อวดดับอวดดี อวดว่าโตนั่นตี้ดีหลายกว่าหมู่ ตั้งสติบ่อยู่ อวดเก่งซ้ำหาว มีตั้งแต่จิต อัตตาตัวตนนี่ โอ้ย เป็นหนักแท้ๆ นั้น กาม นั่นแหละ มันก็เลยเป็นภพอีก เป็นภพเป็นชาติไปอีก อันเนี้ยคำว่าภวตัณหาบัด โอ้ย ออกจากกามแล้วก็ไปอีกแล้ว เป็นโทสะ เป็นความ ไฟคือโทสะ ไฟคือความอิจฉา ไฟคือพยาบาท ไฟคือความมุ่งร้าย ลามไปหมดบาดนี่ ตายแล้ว หนักๆ เข้า ครอบครัวก็ทะเลาะกัน มีผัวมีเมียก็อยู่นำกันดีๆ ได้ลูกเท่าใดคนอยู่ก็ยังปากันอยู่ หรือบ่ปากัน โอ้ย เทื่อก็ผัวบ่ดี เมียบ่ดี ผัวกินเหล้า เมายา เมียก็ซังผัวเมีย พากันเอาใส่รถมา หาปูดอนสเตชัน ออกเหล้าออกยาไปซะแล้วเท่านี้ บ่ออกเขาก็บ่หนี กินน้ำมนต์แล้ว แล้วก็บอกให้ตั้งสัจจะ ฉันแล้ว 5 ปี คันบ่ได้ 5 ปีแล้วบ่ออกให้เด้ ซุมใดสิมาเนี่ย คัน 2-3 ปีอย่ามาเด้อ เด้อ ปู่นี่เราบ่ยอมไปเด้ ฮ้ายหัวเด้ ออกแล้วมาถอนก็บ่ได้อีก แล้วบ่ให้ถอน เฮ็ดผิดแต่มีแต่เพิ่มอีกปีหนึ่ง แต่ว่าได้อยู่ คันไปมันหังตายแล้ววะ โอ้ย จนได้มาต่ออยู่เรื่อยอยู่ตัว อันนั้นมันก็เป็นจังซั่นเด้ มันบ่แม่นฮักแต่กันในบัดเนี่ย หนึ่งมันไปฮักสุราสรณังคัจฉามิในบัด ออกไปกามมันก็ได้ มักเหล้า มักเบียร์ มักมึน มักเมา มักสูบกัญชา เสรีบ่จักใบกระท่อม บ่จักในมึนเมาบ่อย มันก็เป็นไปเรื่อยซั่นติหั่นนี่ จิตก็บ่สงบแล้ว ได้ลูกมา บัดลูกไปแฮงแต่ดื้อบัดนี้ มันเฮียนสูบยามาตั้งแต่น้อยๆ พุ้นบัดนี้ ไม่ขอเงินบ่ให้ มันก็สิฆ่าพ่อฆ่าแม่อีก เนี่ยเขาเรียกว่าลูกอกตัญญูบัดนี้ หนักคือกัน นั่นแล้วมันเป็นกามไปเบิดบัดนี้ คันบ่ได้ดังใจว่านะ มีอิหยังก็บ่ได้ดังใจ มีผัวก็บ่ได้ดังใจ มีลูกก็บ่ได้ตามความคิดอิหยัง ก็เศร้าโศกโศกาพิไลรำพันอยู่ ด้วยความเศร้าหมอง ตายไปตกนรกอีกเด้เฮานั่น ไปเป็นเปรตเป็นอสุรกาย คือกันกับมีนรกอันหนึ่ง ปุตตะนรกว่าซั่นว่า เขาถาม เจ้าเป็นหยังคือเศร้าโศกแท้ ห่วงลูกว่าซั่นนั่นแหล้ว เขาว่านรกห่วงลูก ตายไปนั่น เจ้าไปห่วงอิหยัง เขาก็อยู่เพราะเขา เป็นลูกขาน้อยพุ้นติ บอกกับพ่อใหญ่จ๋า มันสิมา ใหญ่ เลี้ยงเขาใหญ่มันก็เซาห่วงกันตั๊ว มันไปห่วงหยังกะดอกกะเดี้ยว่าติ ลงนรก ปุตตะนรกว่าติบ่ เขาห่วงลูกแท้เด้ ลูกเข้าคุกเพิ่นก็เข้านำ ลูกสูบยาม้า เพิ่นบ่ได้สูบดอก เมานำ นอนบ่หลับ ลูกกินเหล้าเพิ่นก็เมานำติบัดนี้ มันเป็นเวรเป็น โอ้ย จักสิว่าจั่งใด มันละเผาผลาญไปหมดจิตใจกว่าจะ บาดนี้ นั่นแล้ว ก็เอิ้นว่ากาม เขาว่า บัดนี้ โมหัคคิ ไฟคือโมหะ บัดนี้ โมหะมันยึดมั่นถือมั่นว่าตัวว่าของกู ทรัพย์สมบัติพัสถานบ้านช่อง เงินทองไร่นาที่ดินทั้งหลาย มาเกิดชั่วคราวก็มายึดมั่นว่าของกู เป็นห่วงเป็นใย เกิดโมหะขึ้นมา แต่ว่าเพิ่นว่าให้แก้ กามนี่ให้แก้ ให้เห็นว่ามันบ่เที่ยง เพิ่นว่า เพิ่นว่าให้เห็นอนิจจังบัดนี้ อนิจจังบ่เที่ยงดอก อิหยังก็ได้ ร่างกายสังขารนี่ก็อย่าไปยึดมั่นมันหลาย มันเป็นของบ่เที่ยง เพิ่นว่า มันตายไปเทื่อละเล็กละน้อย สิไปยินดีอิหยัง กายตนและกายผู้อื่น เพิ่นว่าจั่งซั้นเด้บัดนี้ บ่ต้องเป็นห่วงมันดอก เป็นลูกเป็นเมียมันก็เกิดมาตายทั้งนั้นล่ะ เฮาสิไปเฮ็ดจั่งใดให้มัน มันก็อยู่ มันก็เป็น เพราะว่าเห็นบ่เที่ยงนี่บัดนี้ สัพเพสังขาราอนิจจาติ ยะถาปัญญายะปัสสติ อะถะนิพพินทติ ทุกเข เอสะมัคโควิสุทธิยา เพิ่นว่า เมื่อใดบุคคลเห็นด้วยปัญญาว่า สังขารคือร่างกายจิตใจของตนและคนอื่นมันไม่เที่ยง มันเอาไปเป็นตัวเป็นตนไม่ได้ มันเกิดแล้วมันก็ดับ ก็มีแต่เฮาก็รู้ไว้ซื่อๆ ให้มีตัวผู้รู้ ตัวผู้รู้ไว้ อย่าไปเชื่อมัน นั่นแนว เฮานี่มันก็เกิดกับตายอยู่มันเด้นี่ เกิดแนวหนึ่งคือจิตอยากได้นั่น เฮาบ่เฮ็ดนำมัน มันก็ตาย มันอยากอีก เฮาก็กำหนดรู้ซื่อ มันก็ตายเนี่ย เขาว่าเป็นภพเป็นชาติอันหนึ่ง คันเฮาไปปรุงไปแต่งมันก็ โอ้ย เป็นทุกข์แล้วเนาะ เห็นบ่เที่ยงนั่น อย่าไปเว้านำมัน บ่เห็นพ่อแม่เฮานั่น แต่ก่อนเขาเป็นหนุ่มเป็นสาว ผู้เฒ่าน่ะ โห ตายไปนำเทื่อเล็กเทื่อน้อย มันบ่เที่ยง หูตาอิหยังก็เสื่อมไป สุดท้ายก็ต้องจบด้วยการเข้าโลงศพมัน น่ะ ตายหมดทุกคน ในวันทั้งเจ็ดนี่นะ วันอาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์นี่นะ บ่วันใดก็วันหนึ่ง นั่นเนี่ย พ้นไปบ่ได้ เฮาก็รีบปล่อยวางไว้เด้ สิไปเป็นห่วงแนวบ่เที่ยงอยู่หั่น จั่งบอก มันบ่เที่ยง สิไปห่วงจั่งใด มันเฮาไปอยู่นำมัน มันก็บ่เที่ยง เข้าใจจั่งซั้น บาดนี้พิจารณาอีกในบัดนี้ เห็นเป็นทุกขังบัดนี้ โอ้ย สัพเพสังขาราทุกขาติ ยะถาปัญญายะปัสสติ อะถะนิพพินทติ ทุกเข เอสะมัคโควิสุทธิยา เมื่อใดบุคคลเห็นด้วยปัญญาว่า สังขารร่างกายจิตใจนี่มันเป็นทุกข์ทนยาก เพิ่นว่า เกิดขึ้นแล้วดับไป มีแล้วหายไป เพิ่นว่า เดี๋ยวสุข เดี๋ยวทุกข์ เดี๋ยวเกิด เดี๋ยวดับ เพิ่นว่า มันมีแต่ทุกข์ มันทุกข์ทนยาก ทุกข์เพราะแก่ ทุกข์เพราะเจ็บ ทุกข์เพราะจะตาย ทุกข์เพราะว่าจะพลัดพรากจากของรักของเจริญใจทั้งหลายทั้งปวง เอาจริงเอาจังไม่ได้นะ แม้แต่ร่างกายเรา ไม่อยากให้แก่มันก็แก่ ไม่อยากให้เจ็บมันก็เจ็บ โอ้ย มันเป็นทุกข์นะ มันทนอยู่ไม่ได้นะ มันทุกข์มันนะ บางคนก็เป็นโรคด้วยบัดนี้ โรคนะ อันเนี้ย คือกันกับปู่ถานี่ ไผสิอยากเป็นโรคไตเนาะพ่อ อันเนี้ย อยู่ไปก็ไปฟอกอยู่จั่งซั้นล่ะ ฟอกไปฟอกมา มันก็บ่เซาเด้บัดนี้ ไตมันก็เซาอยากให้ฟอก บัดมันบ่เฮ็ดหยังเลย มันค้าน มันทุกข์แล้วบัดน่ะ เตรียมตัวก่อนตาย เตรียมกายก่อนมันเป็นโรคแล้ว เตรียมบำเพ็ญภาวนาไว้ เตรียมตัวไว้ เตรียมตัวไปสู่โลกหน้า เตรียมตัวปล่อยวางไว้ เพื่อจะไปสู่โลกหน้า ทำใจให้ผ่องใส เพิ่นว่า อย่าสิโลภ อย่าสิโกรธ อย่าสิหลง ถ้าคนจิตใจผ่องใส เพิ่นว่า ไม่โลภ ไม่โกรธ ไม่หลง ไม่ห่วง ไม่ใย เพิ่นว่า จิตนั้นมันเป็นจิตบริสุทธิ์ สุคติเป็นต้องหวัง เพิ่นว่า จิตเต สังกิลิฏเฐ ทุคติปฏิกังขา บุคคลเป็นห่วงเป็นใย ยึดมั่นถือมั่น ตายไปแล้ว ทุคติเป็นต้องหวัง คือนรก เปรต อสุรกาย สัตว์เดรัจฉาน จิตเต อสังกิลิฏเฐ สุคติปฏิกังขา บุคคลผู้ใดไม่เป็นห่วงเป็นใย เพิ่นว่า สุคติเป็นต้องหวัง เพิ่นว่า สุคติหนึ่งก็คือสิบ่ไปตกนรก สิบ่ไปเป็นเปรต เป็นอสุรกาย ดีบ่ดีบรรลุธรรมนะ นั่นแหละ เป็นต้องหวัง เพิ่นว่า บ่อยากได้ก็ได้ ว่าแต่เฮาบ่เป็นห่วงอิหยังหลายนะ อันนี้ พอจั่งซั้นแล้วเฮาก็เฮ็ดไปเด้ นั่นแหละ คันบ่เฮ็ดจั่งซั้นมันก็บ่ได้แล้ว บาดเพิ่นว่า สัพเพ ธัมมา อนัตตาติ ยะถา ปัญญายะ ปัสสติ อะถะ นิพพินทติ ทุกเข เอสะ มัคโค วิสุทธิยา เมื่อใดบุคคลเห็นด้วยปัญญาว่า ธรรมทั้งปวง สังขารร่างกายจิตใจทุกสิ่งทุกอย่างมันเป็นอนัตตา เพิ่นว่า มันบังคับบัญชาไม่ได้ มันหาตัวตนจริงไม่ได้ สุขจริงๆ มันก็มีแล้ว มันก็ดับไป เก็บไว้ก็ไม่ได้ ทุกสิ่งทุกอย่างนี่มันเป็นอนัตตา ใครไปเป็นเจ้าของไม่ได้ เพิ่นว่า ต้องหัดปล่อยวางเนี่ย โอ้ย เฮาก็เอาดีๆ เด้อพี่น้องเด้อ เฮ็ดไป หัดภาวนาจั่งซั้นล่ะ มื้อนี้ก็วันพระ เฮาก็เดินจงกรม นั่งสมาธิ อดทนไป เดินเท่าใดไปแฮ่งคึดฮอดบ้านบัดนี้ ผู้หนึ่งว่า อย่ามานั่งบุญกฐิน กูสิสิกเบิ่ง มันว่า โอ้ย สิสิกไปหาพระแสงอีหยัง มันก็อยู่พอมัน เฮามัด ฆ่าตัวสิกนี่มันก็ได้ตัวนี้ ฆ่าความโลภ ความโกรธ ความหลงเป็นตัว